హలో గైస్ అండ్ వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ అన్న మీషో అన్బాక్సింగ్ వీడియో. సో 250 బిలో నేను ఒక ఫ్యాబ్రిక్ తీసుకున్నాను మీషోలో 5 మీటర్స్ అనమాట. షార్ట్ ఫ్రాక్స్ స్టిచ్ చేద్దామని తీసుకున్నాను. రేయాన్ క్రేప్ మిక్స్ క్లాత్ అయితే పిచ్చ కంఫర్ట్గా ఉందండి. ఇందులో చాలా కలర్ ఆప్షన్స్ ఉన్నాయి. మా అక్కకు బ్లాక్ అంటే చాలా ఇష్టం అని చెప్పేసి ఈ బ్లాక్ కలర్ తీసుకున్నాను. ఫ్లవర్ డిజైన్ అదంతా 3D ప్రింట్ చాలా అంటే చాలా బాగుంది. క్లాత్ అయితే రేయాన్ క్రేప్ 2 మిక్స్ చేస్తే అలా ఉంటుంది, అలా ఉంది. డే అంతా మీరు వేర్ చేసినా చాలా కంఫర్ట్గా ఉంటుంది అనమాట. కలర్ షేడ్ కూడా ఏం అవ్వట్లేదు, నేను చెక్ చేసి చూశాను. సో ఇంకెందుకు లేట్, ఎవరికైనా కావాలంటే కామెంట్ సెక్షన్లో లింక్ అని కామెంట్ చేసేయండి. లైక్ షేర్ అండ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్.